కోలీవుడ్ టాప్ డైరెక్టర్ శంకర్ డైరెక్షన్ లో విక్రమ్ తన అద్భుత నటనతో మెప్పించిన సినిమా ఐ మనోహరుడు. బాక్సాఫీస్ దగ్గర ఈ సినిమా రిలీజ్ అయి 5 ఏళ్లు పూర్తి కాగా సినిమా చాలా ఆలస్యంగా తెలుగులో టెలికాస్ట్ అయింది. 5 ఏళ్ల తర్వాత సినిమా తెలుగు శాటిలైట్ రైట్ హక్కులను స్టార్ మా ఛానల్ సుమారు 4.2 కోట్లకు అటు ఇటుగా రేటు చెల్లించి దక్కించుకోగా సినిమాను రీసెంట్ గా టెలికాస్ట్ చేశారు. టెలికాస్ట్ కు 1-2 రోజుల ముందు మాత్రమే కేవలం కొద్ది పబ్లిసిటీ మాత్రమే జరిపి సినిమాను టెలికాస్ట్ చేయగా సినిమా అఫీషియల్ టీఆర్పీ రేటింగ్ మొదటిసారి గాను నేడు రిలీజ్ అయింది. మొదటిసారి టెలికాస్ట్ అయిన ఈ సినిమాకు ఓవరాల్ గా 11.13 టీఆర్పీ రేటింగ్ దక్కడం విశేషంగా చెప్పుకోవచ్చు. పెద్దగా పబ్లిసిటీ లేకుండా సైలెంట్ గా రిలీజ్ అయిన ఈ సినిమా విక్రమ్ కష్టానికి ప్రతిఫలం అనే చెప్పాలి. సినిమా టేకింగ్ పరంగా శంకర్ సినిమాలలో వన్ ఆఫ్ ద వీకెస్ట్ మూవీస్ లో ఒకటిగా చెప్పుకునే ఐ సినిమా కేవలం విక్రమ్ పడ్డ కష్టంతోనే ప్రతి ఒక్కరూ ఒక్కసారైనా సినిమాను చూడాలని కోరుకున్నారు. ఇక టెలివిజన్ లో ఆలస్యంగా టెలికాస్ట్ అయినా కానీ ఈ సినిమాకు అప్పట్లో ఉన్న హైప్ దృష్ట్యా మళ్ళీ అందరూ ఒకసారి గుర్తు చేసుకుని సినిమాను టెలివిజన్ లో చూడగా సినిమాకు మంచి టీఆర్పీ రేటింగ్ దక్కిందని చెప్పవచ్చు. పెద్దగా పబ్లిసిటీ లేకుండానే ఈ రేంజ్ టీఆర్పీ రేటింగ్ ను సొంతం చేసుకున్న ఈ సినిమా అప్పట్లోనే టెలికాస్ట్ అయి ఉంటే అద్భుతాలు సృష్టించి ఉండేదని చెప్పాలి. ఓవరాల్ గా సినిమాను కొన్న రేటు ప్రకారం చూసుకుంటే సినిమా మంచి టీఆర్పీ రేటింగ్ ను సొంతం చేసుకుని దుమ్ము లేపింది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ ను సబ్స్క్రైబ్ చేయడం మాత్రం మరవకండి. ఏ చిన్న అప్డేట్ ను మిస్ అవ్వకూడదు అనుకుంటే బెల్ ఐకాన్ ను ప్రెస్ చేయండి.